บาดอพอนไงเนี่ยจะมือบัดปนยมชลอยเกลือทาไงเนี่ยบนภูมิดาเลี้ยนบาบนภูมิดาเลี้ยนให้กดสโลกรีนุ่มไปจกมีนุ่มปังมีผักไหลมีอะไรตัวมือตัวออกนี่เลยกดรออันเนาบ่ยมเติมหมอไปหลวงมันได้ให้ลือทากดสโลกรีนุ่มปังนุ่มไปจกว่ะไงเนี่ยบนภูมิดาเลี้ยนเอาหัวนะบาตัวมือออกนี่ต่อย่าสโลว์แมนดับบอลโฮเนี่ยเดี๋ยวเราเคยปลาไหลเนี่ยโอ้เคยปลาไหลรอแมนเดินปลาไหลอันนี้นมไปจกโฮนี่นมปังโอ้ช่างหมดได้กันเนี่ยbà lấy dương tầm mưa slo cà ri đó có nè slo anh nó hồi đó em nè này sanh nặng bà mưa mà hồi dục buông hồi đấy nè ép nè ô đây này trường mòn chơi thế mà hốt à rồi tôi nhằm có này ngày nhanh rồi ok không hốt à nhằm có này ăn thì bên su hôn này tầm nô mình mới chui subscribe channel YouTube mà nè mùi phong hốt à bà chui subscribe phongไฟคือโมโหย่ำแบบถอนมือมันนอนย่ำนี่mà yêu kia đây
ม